హాయ్ వ్యూయర్స్, వైజాగ్ విజన్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ అందిస్తున్న జాతీయ అంతర్జాతీయ స్థాయి వార్తా విశేషాలు నోటిఫికేషన్స్ కోసం ఇక్కడ కనిపిస్తున్న బెల్ ఐకాన్ ని క్లిక్ చేయండి. విశాఖ జిల్లా అనంతగిరి మండలం చీముడుపల్లి గ్రామ సమీపంలో విశాఖ కిరండోల్ రైల్వే లైన్ రిపేర్ పనులు జరుగుతూ ఉండగా అకస్మాత్తుగా కొండ చర్యలు విరిగిపడ్డాయి. శృంగవరపుకోట రైల్వే ఓహెచ్ డిపార్ట్మెంట్ కు చెందిన వి సురేష్ అనే ఉద్యోగి అక్కడికక్కడే మృతి చెందారు. ఈ పనులలో కొత్త వలసకు చెందిన 3 కాంట్రాక్టు లేబర్ కు 3 రైల్వే ఉద్యోగులకు తీవ్ర గాయాలు కావటంతో హుటాహుటిన శృంగవరపుకోట ప్రభుత్వ ఆసుపత్రికి తరలించారు. వీరి పరిస్థితి విషమంగా ఉండటంతో ప్రథమ చికిత్స చేసి విశాఖకు తరలించారు. వీరిలో 4 పరిస్థితి విషమంగా ఉందని ఆసుపత్రి డాక్టర్ సుధా తెలిపారు. మృతుడు సురేష్ కు భార్య విమల, 2 చిన్నపిల్లలు ఉన్నారు. ఎప్పటిలాగే ఉద్యోగానికి వెళ్లి సాయంత్రం తిరిగి వస్తాడని ఎదురు చూస్తున్న భార్య పిల్లలకు ఇలా విగత జీవిగా కనిపించటం వారి బాధ వర్ణనాతీతం. ఇంకా ఈ సంఘటనలో మరికొంతమంది కూలీలు ఉండి ఉంటారని, చనిపోయిన వారిలో ఇంకా కొంతమంది ఉండవచ్చని రైల్వే శాఖ అధికారులు గాలింపు చర్యలు చేపడుతున్నారు. అనంతగిరి మండలం చిముడుపల్లి రైల్వే ట్రాక్ దగ్గర యాక్సిడెంట్ అయిందంటే రాళ్ళు అవి తీస్తుంటే పైనుంచి రాళ్ళు పడిపోయాయని చెప్పి ఒక 7 పర్సన్స్ని తీసుకొచ్చారు. అందులో ఒకటి బ్రాడ్ డెడ్ అండ్ మిగిలిన 6 పర్సన్స్లో 4 సివియర్లీ ఇంజర్డ్. పరిస్థితి సీరియస్గా ఉందని చెప్పి రైల్వే హాస్పిటల్ మేము కేజీహెచ్ రిఫర్ చేసాము. వాళ్ళు రైల్వే హాస్పిటల్కి తీసుకెళ్తున్నారు. మేము ఇక్కడ ఫస్ట్ ఎయిడ్ ఇక్కడ ఇచ్చాము. సుమారు 5 గంటలకు తీసుకొచ్చారు. వారి పరిస్థితి ఉందండి. 6గురిలో 4 పరిస్థితి తీవ్రంగా ఉంది.